ইটা পড়ছে বিশ্বনাথর খাজাঞ্চি ইউনিয়নর ইসলামপুর গ্রাম। আপনারা দেখতা পাররা, অউ দেখউক্কা সারা ইসলামপুর গ্রাম প্রায় বেশিরভাগ ঘর বাড়ি পানিবন্দী। আপনারা দেখতা পাররা সামনে। অউ দেখউক্কা ইটা মেইন রোড, তারার মেইন রোড ডুবাইল। Welcome to Sylhet to London. দেশ এবং প্রবাসের যে যেখান থেকে আমাদের লাইভে জয়েন হইছইন, আশা করি সবাই ভালা আছইন। আপনার নামটা কিতা কউক্কা চাইন? আমার নাম আঙ্গুরা বেগম। জি, কউক্কা চাইন, ইনো পানিবন্দী আপনারা কতদিন ধরিয়া, বর্তমান পরিস্থিতি কউক্কা। 15-20 দিন ধরি আমরা ওলা ঘর থাকি বার অইতাম পাররাম না, আমরা তো একবারে অসহায় অইয়া বই থাকলাম। আমরা বাঁচতাম কিলা কউক্কা চাই আপনারা? আমরার তো অবস্থা একবারে সিরিয়াস অই গেছে গিয়া। জি। আমরা চলার মতন তো কুনু সাধ্য নাই। জি, ইনশাআল্লাহ আপনে চেষ্টা করমু, আমরা দোয়া করমু যে পানিটা মানে তাড়াতাড়ি যায়। আমরা তো ই সারা গ্রামর কুনু অস্তিত্ব নাই। জি, প্রায় বেশিরভাগ বাড়িও পানিবন্দী। বেশি পানিবন্দী, আমরা চলার কুনু রাস্তা নাই। আমরা ই বাঁচতাম কিলা, চলতাম কিলা, আপনারা একটা হেল্প করউক্কা আমরারে। জি, ধন্যবাদ। আমি আশা করি ই গ্রামর যেরা প্রবাসী আছইন, তারা নিশ্চয়ই আপনারার দিকে খেয়াল নজর করবা। তাই ই বাড়ি অনেক বড় বাড়ি আমরা দেখতাম পারলাম, ই সারা বাড়িও প্রায় পানিবন্দী। অউ দেখউক্কা, ইনো প্রায় কোমরিমা পানি, আমরা ইনো যাইতাম পারলাম না, কারণ কোমরিমা পানি, প্রবলেম। আমরার চাচা আইরা, অউ গ্রামর একজন বাসিন্দা। চাচা, আপনার নাম কিতা? আব্দুল মান্নান। ও, আপনে কুন জাগা তনে আইরা? আইরাম ভাই, কুরমা তনে হাতিয়া। কুরমা তনে হাতিয়া আইরা নি? হ্যাঁ। ও, আপনারা দেখরা মেইন রোডো পানি উঠি গেছে। হ্যাঁ। ও, আচ্ছা, আপনে অউ রোডে দি আইছইন না নি? জি। কত, কোমরিমা নি না আটুইমা পানি প্রায়? বুকিমা, কোমরিমা, গলাইমা অইছে রে। ও, আচ্ছা, ধন্যবাদ। অউ দেখউক্কা, আপনারারে দেখাইতাম চাইরাম একটা মসজিদ, অউটাও প্রায় পানিবন্দী, প্রায় চতুর্দিকে পানি, সামান্য আছে বাওরা, তে হয়তো পানি যদি আর বাড়ে, তে ই ডুবি যিবো। ই গ্রামটা আসলে মানে সারা গ্রামও প্রায় বেশিরভাগ ঘর বাড়ি পানিবন্দী। প্রিয় ভিউয়ার্স, আমরা একটু সামনে আইছি অউ বাড়ির, অউ দেখউক্কা আপনার বাড়ির পরিস্থিতি, অউ দেখউক্কা আপনারা দেখতা পাররা চতুর্দিকে পানি, অউ দেখউক্কা একটা গোয়ালা আছে, চতুর্দিকে পানি আপনারা দেখতা পাররা, মানে আশপাশ সারাও ডুবাইল ই বাড়ির। আমরা করোনা ভাইরাসে কুনু মালটাল পাইছি না, পানিবন্দির আমরা কুনু কিছু পাইছি না। আমরা এখন এক ভাইর সাথে আলাপ করমু। আপনে ই গ্রামর বাসিন্দা নি? জি ভাই। ও, আপনার নাম? আমার নাম মোহাম্মদ সুমন আলী। আচ্ছা, ই বাড়ি কার? বাড়ি আমার। আচ্ছা, ই বাড়ির অবস্থাটা কউক্কা চাইন বর্তমানে। অবস্থা ভাই, ই সপ্তাহ ধরি পানি তো বিরাট বাড়ি গেছে। জি। এখন গরু টরু আমার ঘর ডুবি গেছে। আচ্ছা, অউ আপনার অইলো গিয়া গরুর ঘর। নানি ওটা? গোয়ালা। আচ্ছা, গরু কই বর্তমানে? গরু এখন ঘরো আছে, উপরে তুলিয়া থইছে আরো রুমো। আরো রুমো থইছইন, বুঝছি। গরু ঘর ডুবাইছে। ও, আচ্ছা, আপনারা তো দেখরাম সারা মনে হয় বাড়ির চতুর্দিক পানি। জি ভাই, চাইরোবায় পানি। কে কুন জাগা তনে দেখরা, আপনারা কমেন্টর মাধ্যমে জানাউক্কা, আমরা চেষ্টা করমু আপনারারে তুলিয়া ধরার লাগি। প্রিয় ভিউয়ার্স, আমরা এখন দেখতাম পাররাম আরোকটা বাড়ি আছে, অউ দেখউক্কা, অউটাও পানিবন্দী একটা বাড়ি, অউ দেখউক্কা। তার বাড়ির উঠানো পানি এবং বাড়ির পিছে দিও পানি আছে, দেখতাম পাররাম। আপনার নাম কিতা? আসকির আলী না? আসকির আলী। জি, আপনে অউ গ্রামর বাসিন্দা? জি, অউ জি, গ্রামর। আপনারার গ্রামো বন্যা কতদিন ধরি? বন্যা তো 15 দিন অই গেছে, 16 দিন আজকে। আজকে 16 দিন। ও, না, বর্তমান, আগে তো এক দফা বন্যা গেছে। আগে এক দফা গেছে, আর এখন বন্যা শুক্রবার থাকি শুরু অইছে। শুক্রবার তনে। ভাই, আপনার নামটা কিতা? মোহাম্মদ শাহাদ হোসেন। ও, আপনে অউ গ্রামর বাসিন্দা? জি। জি, অয়। তো আপনারা যে পানিবন্দী কতদিন ধরি বা আপনারার বাড়িত উঠছে নি পানি বা বর্তমান অবস্থা কিতা? আমরা বর্তমানে আপনার যে উঠানটা আছে, জি। উঠানর মাঝে আপনার কোমরিমা পানি। কোমরিমা পানি, জি, আর জি। মানে আজ 3-4 দিন ধরি বারাইতাম পাররাম না। বাড়িত খুব অসুবিধা অয় আমাদের। জি, অয়। মেইন রাস্তাও বুড়াই। পানি তো বাড়ের দেখরাম। জি, দিন দিন খালি পানি বাড়ে। এরপরে গরু, বাছুর, হাঁস, মুরগি অনেক বিপদে আছে। জি। আচ্ছা, ওকে, ধন্যবাদ ভাই। বর্তমান পরিস্থিতি তো খুব ভয়াবহ, কারণ আমরা ঘর থাকি বারাইতাম পারাম না, বাইরে ঘরো সব সময় বন্দি আছি, গরু, বাছুর, হাঁস, মুরগ সব কিছু নিয়া। বন্দি আছইন? জি। ও, আপনারা তো আমি দেখতাম পাররাম যে মেইন রোডো পানি উঠি গেছে। জি, মেইন রোডো পানি, আমাদের বাড়ি ঘরে সব জাগায় পানি। ও। আচ্ছা ভাই, ধন্যবাদ। প্রতিদিন দিন দিন পানি বাড়তেছে। আচ্ছা, ধন্যবাদ ভাই।